2회초. 오케이. 높은 거 잡아요. 높은 거 잡아주니까. 아까도 높은 거 잡으셨더라. 아 그래요? 높은 거 잡아주니까 이제 주의해야 돼. 3번 누구 있지? 우팀 3번은 누구 있지? 아 형님 뭐야? 정신을 못 차리네. 저쪽 내거 가갔나? 널었너. 나이스! 나이스! 됐다. 나가야 된다 이거. 됐다. 대표님 숫자 바꿀게요. 숫자 바꿀게요. 성재훈 몇 번이지? 번호? 12번 형님 12번 12번. 까먹었다. 진짜 까먹었다. 달리라고. 할거 다 했다. 할 거 다 했다. 감독이 줄 꽃이요. 할게. 우리 4번 보자. 우리 4번 한번. 좋았어. 저쪽 4번 보자. 뛰어! 지루 시켰다. 직전 가야죠 이제. 이 물질 때문에 불안해. 다 미션 줘야지. 근데 여기가 지금 그걸 빠져가지고 이게 아마 됐어. 네. 바깥쪽 찍고 바깥쪽 안쪽 몸도 좋아요. 아 미쳤다 진짜. 팔로만 시간 팔로만. 옆에 오고 있지. 아니, 이쪽 그거는 보고 줘. 줄 때까지. 여기서 막 몸통만 노리고 생각하고. 요건 빼라고. 타이밍을 좀 일찍 가야 돼. 맞아서 같으면. 블랙 올라갔으니까 좀 바꿔야 느낌. 형님 늦어. 공 좋은가 봐. 살아있는 거. 들어온 거 보면 공세 걸리기도 하고. 그래! 고! 많아. 와, 꼬다리. 나이스. 기술이다, 기술.
나이스. 그쵸? 자, 집중하고. 보다. 영훈이 마중 나간대요. 뽀뽀하겠다. 마지막에 몰리니까. 자동으로 뭐야? 근데 많이 넣었습니다. 오! 스파르타! 라이카! 우와. 좋다. 전직전에 들어가요. 못 본다. 맞는데. 나이스 본다 아니네. 고! 오케이. 이랬어요. 어어어. 빨다. 3루. 나이스. 노래에서 여러 공이 안 나왔어. 3루가 있어. 여기 힘들게 힘들게 하잖아. 자, 승호 힘딱 빼고. 니 때문에 제가 힘이 바짝 들어간다. 진짜. 누나한테 놀랐다. 오케이. 투수 왼쪽 게 많아서 타석에서 약간 뒤로 반발인 한 발 뒤로 물러서 치는 거 여기 치죠. 바깥쪽 공은 그냥 버린 거. 바깥쪽 공은 아예 놓고 이러니까 더 퍼져나갈 거예요. 그냥 차라리 몸쪽 공을 노려서 뒤로 한 발. 저런 거. 보고 노려. 그러니까 아무래도 얘도 변하고 생각 안 하고 거기 직구 몸쪽 직구 보고 딱 노려서 치는 제일 오케이. 까비. 몸쪽 죄송아 몸쪽 공 좋으니까 차라리 뒤로 한 발 물러서 알겠어. 몸쪽 공 좋지. 잘했어. 잘했어. 투아웃이야, 투아웃. 뛰봐. 애매하다. 아다 오셨다고. 문전 박대.